各位聽眾，歡迎老人倒轉來檳城福建的節目。這禮拜我閣再會講鬼的故事，鬼的故事是一追來參加我人講呢，是我人老蔣柯卡爾歡迎。 Hello，大家好。了閣有我人的啊新椒頭一擺來共人講鬼的故事的四百雙歡迎。大家好。了閣有我人的啊新椒頭面老蔣哦英國中，無相信鬼，特別閣有鬼故事講的英國中歡迎。 Hello，Hello，大家好。了閣有阿摩丹的歌啊，三百布拉贊歡迎。大家好。伊房間有鬼啊，阿摩丹睏咧一間。呀，你靠看呀，歡迎靠看呀。 Hello。欸，不過一間個袂記，吉他朋友歡迎。大家好，我人的朋友個了。吉他朋友的的的麥啊，當然到底伊走去 Skype 位啊，是伊寫較好啊，當然。你當然我欲，彼個欲睏呢，還是看啊？柯卡爾，我先予柯卡爾講著，柯卡爾看著毋是鬼，看著啥物？尪公。尪公，你怎看著尪公講啊？彼個是啊，過誠久咧，我應該是 form two 的點時，還是 form three 我都袂記啦。彼陣時是我厝的啊。啊，OK，彼個是按怎講啊？嗯，我一日是我放學轉的遐，我讀三期班的嘛。我放學轉的是差不多十二十啊一點幾二點仔著。那轉的時我就欲我翁的厝誠大間的啦。哇！伊是講頭前做生意，後尾是啊？哦，你頭前我講好額人，頭前是做生意。啊，你後尾是徛家啦，是講大個了啦。啊，了我逐晝是往一擺是講帶我規咧，你是六間頭規擺房間六間按呢接落來。OK，頭我是蹛尾尾一間啊，伊是講我是講欲去我房間，我就欲過我這個房間。啊，了家去到尾尾咯。那時我彼咧一日是啱啱好是我放學啦，對的時，欸，我看著我這個房間頭前遐，伊下伊床櫥的頂懸有無？啊，伊下了一身的尪公。啊，啥物事有尪公？伊是共應該是伊某啱啱遐，伊帶伊某對的，伊伊捌咧教𪜶咧，伊帶對的遐。咧伊伊伊啱啱彼個伊的某是做加服務店的，咱啱啱要看無生理了，咧伊物件搬搬甲了對的，伊的伊的伊的家家絲頭啦。就是講伊的家絲頭搬去到佇厝，伊尪公是伊伊的新的某彼邊搬來啊。啊對對，係伊伊學勢倒落伊做做做頭店的頭毛店的學勢了的彼個尪公啦，咧伊是暫時遐，伊就講無你搬，伊就暫時下了倒落伊的啊房間外口的床櫥的頂懸的，啊彼是。彼個尪公是啥尪公，講有一款伊手下了，彼個啥個囡仔，你知伊手啊，毋知是正手左手啥個叫壓壓人壓壓人，咱個叫咩啊？攬骨啊，是毋是？我毋知啥是按呢款，我捌聽過嘛。攏捌人捌人捌聽過攬骨啦。啊，毋知是毋是那攬骨咧？伊伊伊是囡仔的曉，咧特別伊手啊成壓按呢款咧，走財按呢款咧，伊手成日走財。哈哈，按呢背背按呢啊。嗯，還成日你手響背掉，響你還是人啊人用走財貓按呢款你手按呢款咧，啊，伊這是囡仔的啦，你下了邊，咱感覺我對放學時我過，我我著欲過伊的房間嘛，我著過伊的房間時，我就看著啊，欸，我一個行者就面向了彼個彼個彼個啊，彼個啊，彼個尪公啦，了我就舉手拜拜，因為我一人無佇個了是我一人啊嘛，了用用做生理就外口的個了，用用大大分線個了伊啊，用個了我慢慢行過，我嘛拜拜啊，保庇保庇我，按怎講啊？啊講嘅，然後就無去管理，就行行行去我房間。啊，咁媽就早起的時，我早起早，我是早起班的嘛。我就去6點，我就欲請咧就，我家己換啊，因為是應該從吹咯，我家己換摩托去的。然後我就去的，我就當時用咗我的衫佇佇我的媽房間，我起來你去財經啊，從下額衫咧去財經，從下啊，閣在都對我媽房間按呢就。了了，我就行出來，啊！你是暫時是6點的時，我就出來，我就行踏出去我的房間，就踏出來呢嚇。了我因為我人的行路，伊是講我第六間佮頭一間行路是直直的無彎的直直，我會使看甲我徛第六間我房間位，會使去甲看甲第我這個頭一間的啊，直直我會看甲清清楚楚就對啊。了因為我就出來，我就開火嘛對，我開火我我食逐逐都毋是食行本爾，我就是開火，因為規間厝我一個人請爾你就，了按呢大間的厝你就，按呢大間的店咧，按呢大間你就，我我頭頭到尾的房間啊，佮了有13間。喲！我人的厝的房間有十三間。你是講落廊是到底後尾咧，看甲去頭前幾條咧，等等去就對啦。啊，你是六間爾哈，六間的啊，六間爾，彼邊是六間。伊是講我人房間分線分線有十三間啊，哈。了了了了，我我就出我出來了就開火，啊，無無樓頂的。 OK。無樓頂的，因為我厝較大間嘛，就頭前是restaurant 來嘛。了了，我人就我就開火，開火了就規啊！你會知影暗暗暝一個開就是開早起時開就規個了去啊！我我我食驚嘛，我開 center 的，了我就行去，我欲行去我媽的房間啊先，去去夾物件你就，了我就行去，了我就看看直直看去頭一個頭一間的房間，一個囡仔徛了握手啊！喲！你啊食食我我講啊，當今我家己魔鬼目攏會長了的。哦。你共你講笑話，可能看你講看。無無無無，伊徛了，伊徛了啦，伊手啊，伊提了，伊會因為我我我一一般物件對個了嘛，伊個放放放了，你叫咩茶啊？一個茶，你提了你茶，你伊握手啊，你就握手啊，你我個時候我睏無醒過，你就，你一時我想我睏無醒，我看了嘛，毋知。毋知是毋是無明，咩去做目睭你就，你較清楚啊無？哇！我我我我就冷了，你就，你就做目睭，我閣看足拄好，你一只只伊閣再徛握手我，閣共我笑你知哦？叫我握手我來。伊是到底你落廊，一個一個五跤機，一個伊個。啱啱伊房間外口。哦，了伊是徛著，是跍著，是坐著？徛了。遮細漢嘅，這個囡仔是應該啦，哈，我看啦，伊伊伊啊，按呢款呢哈，那應該是三四歲囡仔呢。哦，查埔。查埔來。穿啥物衫？伊个衫看袂著，伊衫是伊啥啊？按怎講啊？暗暗按呢款咧，看會影啊，按呢款咧，伊个衫伊伊衫足個，因為我人看甲了是灰灰灰灰按呢款嘅。對，是暗的數，無咪看著色啦，是暗的數。特別你看著，你伊你。再講伊頭鬃，伊頭的鬃係白起的時候，上頸通白起的頭。哦，對頭頂的，他成個一撮呢，也長呢。嗯。哦。了了，伊就握手我笑啊，直直叫我，你就直直笑，你就，哇！你徛著我我陣，我特別彎頭也毋對，欲起早欲去我媽房間也毋對，欲我到對我房間，我閣驚，我閣驚講我是我惹我媽啦，我閣驚講伊飛來糞我，我就我是是啊。飛來糞。你就是是笑啊，笑到啊，笑我我我我就轉了，我就到後面轉了，我欲叫我媽，我你閣毋敢，因為我欲去我媽房間，我就欲舉鎖匙過，你就我媽鎖匙，我就欲鎖匙，你連鎖匙我我舉鎖匙，我後尾去入，我欲入我媽房間，我無管了，我莫看伊啊，你就我就舉後面，我閣欲行去我邊仔是啥物來叫我，伊閣直直個握手我笑，你直直笑，你直直共我直直笑，你直直我握手我來。就對我啦，你我哪敢行去？你這種我毋敢咯。然後就舉鎖匙插入我媽房間的，我手爾準的，你就插袂著，你就你插了就你知入我媽房間，我鎖門冚啊，然後我開火，我坐甲鐵櫃我共出，我意思講啊，我我我我我我坐差不多點鐘，因為我6點醒，七點我實在7點幾入學的，你就我是掉袂了，我袂了，我就毋敢出啊嘛。我袂啊，我袂。入我媽房間，我閣毋敢叫我的媽，欸，共共我鬥下手，我白白出去啊，是啥物送我，我閣毋敢叫我媽，我閣驚講，伊來害我人，按呢款我會想，按呢款你就，我閣毋敢講你就了，了我我就等個你7點嘅時候，我較換換衫，連髒衣無無髒嘅你知？等個7點了死啊！我去換衫呢，嚇，我就是坐舉我摩托鎖匙只，就我阮爸位出了，你知我無行伊，啊無，但當時我就行伊頭前，我等於無我阮在經就出了。我按兩個，就是我阮在經嘅欲出，出了我後尾開火，直直噠噠噠噠噠開咗，佢冚好好，我就去，OK 去讀冊啊。而家去讀冊啊，係對嘅就是時嚇，係個時我閣過，我袂記得，我閣過過就對頭前嗰度放學嘅時啦。我就對就無看到伊啊，用穿個了伊啊。哦，伊伊物件厝物件共走去了去啊。啊，伊係一工咧，伊係一工，予我看到一工呢。了我就問我侄咯，然後問伊，伊伊無問我講啊你啊，一先翁講你係佗落，伊講伊去暗下了。哦。咧我看到一道按呢款的只只。哇！特別你看到翁講驚吼，咱無毋是咱人平時物件講到一個刺激呢吼。嗯，呢個會手叫我閣笑我，喲，我哋唔一隻隻，啊是啊有有照啊，食飯是直接老照啊，起來。我本是我無照本老啊看。你不要共伊破表，吐字啊！我毋敢，下你我個對個舊嘅媽講，按呢物件嘅，我媽講你你莫去去去看，問看下啊，叫你做下面，我我講白你教你做咩就我變嗰啲。伊咪是，maybe 你就是講欲予你累啫，欲予你知啫。我就是知嘛，你知是你你就你是養那叫咩諗骨啊？也是毋知啊，咱叫咱問看，咱聽眾若是知知，共咱講講咩呢？共咱講下啫。就是諗骨啥物，然後閣有一隻上個早會，早這早幾日是我係就小英我車著啊啊，啊個腳幫西啊，我規定車個了啊。然後我朋友一看到佇 Facebook 會放嘅小英咯，然後我朋友講啊，好好，伊講伊講腳幫西就是有才講，笑笑。只要放喺努力頭，我感覺有才。有一當時就佇平華後尾的事啊，我講話講話，我梗係衰啊！你毋知是衰還是福氣啦，毋知。我講話我徛了吼，OK 我 normal OK 就我就講話毋知，就是我講我是按呢舉我手起來頭前咋，我就予我手起來頭前一對對拍到佇我手的頂面去，伊 timing 袂較準啊，你伊個真正掠腳西。伊伊個真正刮，因為伊這邊放的是使真大霧，我的手個目滷目滷有哪舉起來哦，伊伊你知你知路邊的火山咧，出來，一劈者，伊使個噴到我規身軀規邊個了，規規頭毛規邊啊，規邊就個了個一年爾，你較熱呢，伊使。所所以咪都下面比賽，下面食嘅白色嘅啊，啊，伊白車白車呢咯，白車哎呀，個年。哦啊哦啊！欸，我當去過一個，啊了了啊，我過一個新的誒這個啊嘉賓來啊，是彼個啊，是毋是歡喜家庭來攏是？是毋是歡喜家庭嘛？你敢來 join 嗎？還是就就就無你個先來 join 彼個 Google 是誰？無，無聽到人話啊。豬豬，哈，了你，你走下？啊。啊，我走。好，OK，感謝啊，感謝啊。欸，啊，你問琴呢就問琴啊。好，我真係冇毛病。最後冇唔係啊。好，OK，OK，好。來來。了，等陣，OK，記得嚇，了我當當今買啊買一間啊阿莫丹的歌，三百拉讚，三百拉先甲我講講有一有一物件欲共我講講。哦，這個是真正久的啦，我本無感覺到真正恐怖是啥物。嚇，你講下，這是你家己經驗的本？啊，家己的經驗。我較久啊，中學的時，我去我的媽的厝住，了我會記半暝哦，欸，主要毋是半暝，是凌晨啊。嗯，早起啊啦。啊，日頭未出來的時。嗯，幾點來記哦？啊個四五點幾呢。了我我我睏了，倒了，特別醒了，了我看了彼個門，就是我有一個靈，就是有一個第六感講上個有物件。哦。按呢就，了過後直直看看看，好像一隻白色的貓行過。了伊行到一半吼，到到彼個門中央的時，伊伊看我時，我無搖，我還是誠驚。了，伊伊停來了，伊看我，了伊看我的時，伊目睭有有關的。哦。了伊看我成個兩三分鐘，了兩我共伊對上哦，無無叮當著，伊無無叮當。呀，那久啊！哈，了伊看看了哦，我直直講，較欲走，較欲走。是毋是 Thundercat 來？莫入來。是毋是 Thundercat？我毋知。 Thunder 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 Thundercat 來叫。記。了了啊！伊行過哦，伊行過就是上較入彼个啥物啊？入彼个厝的 direction 啊，because 因為啊，左手邊是出去嘛，了正手邊是上較你入。伊向到厝。灶跤啥物甲了哈，伊伊入厝。了我會記我媽的厝彼邊，伊人睏的時啊是是鎖門鎖甲了 check 甲了好是鎖啊共睏的，所窗仔攏無開的。了過後我就等伊的貓閣再行過，了等甲啊日頭出來啊，無貓行過咗，了我較欲走去看，還是誠啥中午按呢，真正好奇啊，走去看，了揣無貓，了無人醒過，是我一個人規間厝佇揣著彼一隻貓，了揣無貓。哦。了敢若著是物件來咯。哦，佢是真的，maybe 是 maybe 是阿仔的。 Like help 我 crack 這個者。貓啊，白貓啦，幾隻白？係咪所謂白貓？毋知，maybe 是尪公的。是咩？毋知啊，我家己人講的。了啊，這貓貓毋知哦，貓就可能較濟人講較笨蛋啊，白貓是無咪無咪講較無較無呢成個鬼的的關係。哦。目睭閣出關，毋知我未曉，阮若當問佢聽講話會曉。了啊，這英國中咧，英國中淡薄你講的，你起來來比較的時的。我我有一個故事，我調啲燒予你的啦，John。去美國看，我去揣我的朋友，伊講予我聽，這是這朋友，我的朋友是老人來啦，伊伊 retire 啦，伊是一個 professor 來。伊伊共我，伊伊去上大學共我，上 university 共我。伊去 Oxford，Oxford 真正舊的，你嘛知咯。啊，對對。誒，到了伊的伊的伊的 buildings，到了真正舊的啦。了伊。伊做 undergraduate 時，伊去彼邊的時啊，伊講我聽，一个暝啊，伊偷收一個查埔朋友，一個查埔朋友共伊啊，去去睏啊，袂使的啊，你毋你知無？伊的 rule，彼个點鐘你袂使的，到10點的時，到了人就欲走。哦，是是。你你你袂使有別人佇內面你的房間的，袂使有查某，袂使有查埔，袂使有啥物本袂使的。了伊伊偷。 Tapi 彼個 quarter 是，彼個 quarter 是共了共了是毋是 co-ed 的哈？毋是啦，彼個點解 Oxford 就無乜有 co-ed，共了是查埔爾。哦，是是。啊，是是，共了 Oxford 佮 Cambridge 嘛像，共了查埔爾。了伊伊偷收伊的查埔朋友啦，了伊人佇 like 做啥物啦？我你知我知啦。 Tapi 相姦。好啦好啦了。啊啊！了伊無無想著啥物啦，了伊伊規暝去𨑨迌共伊查埔朋友，了啊啊，了早起時時起來的時啊，嗯，伊聽著佇外面，伊的街路邊有有聲啦，有人佇佇行，伊出來啊，佇時有馬達，有馬達，閣有啥物，了伊去問啥物事啊？啥物事按呢濟馬達？啥物事這這个馬達的的的啥物車啦？啥物共了？哦，伊咧看著彼個圓圓的山呢哦。哈哈哈！佇時，伊的伊的隔壁的的房間啊，伊的伊的朋友，嗯，伊吊家己死啊！伊個吊暗啊，吊暗。伊家哈哈，伊家己吊，伊家己死，伊暗暝死。嗯，了了，伊聽了伊嘛吉利咯，伊想講規暝我佇我佇𨑨迌共我的查埔朋友死佇隔壁彼邊一個人死彼邊啊！了伊直直想，直直想，伊無伊無做啥物啦。了，彼个暝是伊家己睏家己的時啊。伊伊伊伊查某朋友對伊愛家己一人睏啊，還是咩事？對啦，對對啦啦，了差不多2點半還是3點佇早起時啊。伊醒起來啊，伊醒起來，了伊伊伊就是有啥物事我醒啊，了就是伊伊伊聽著啊，伊規房間震啊，伊伊伊個窗啊，佮伊個壁啊，伊壁是伊個伊個伊個人吊死的哦，佢一邊嘅，哦。啊哈，伊個壁就是震啊，差不多2分鐘啊，1分鐘2分鐘。哎呀！頭先啊，伊無想啥物，頭先伊想講是別項，伊伊無想啥物 supernatural 是啥物。啊。了兩三暝啊，本想啊，兩三暝。哦，伊本彈啊，哈，所以伊去問啦，伊去問伊個 porter 佇佇佇嗯。downstairs 邊，伊講都無啥物，無啥物聲，無半人做啥物啦，攏是攏是含面啦，攏啥物鬼啦。了了了，伊伊叫伊個誒誒誒誒，閣一個朋朋友轉來共伊啦。了討伊個鎖匙，伊伊伊個人吊死的房間。哦。伊伊討伊個鎖匙了，入去內面，欲欲欲去巡啊，欲去看是啥物物件哈。 Because 伊伊伊本伊本伊本聽著伊伊伊人跳。吊家己死的是差不多是上點聲啦，2點半3點按呢款。了，伊伊入去房間啊，伊看著伊房間，你你知伊舊的舊的的房間啊，無厝頂放放的啊，你會看著伊的柴啊，知無？哈對。你你知看未？哈，無伊無咧 extra ceiling 的時候看著啲頂樓頂的人的柴啦，脫開。哈對，所以伊用彼个柴。伊用彼个柴，吊家己啦，用彼个線佇彼彼彼個線佇佇伊个伊個伊個柴，所以鎖，所以所以伊個柴，了了伊伊講共伊个伊个朋友，伊家己想啦，啥物事我我我房間會像按呢款，伊舉一個線，伊下去伊個柴，了了伊入去伊入去伊家己个房間，了伊叫叫伊個伊叫伊個朋友，哈，伊叫伊朋友朋友。我入我房間的時啊，我講予你聽的時候，你著著著伊個線，哦，看伊做啥物物呗？哈，準哇準準啊！伊聲響響，伊個線是伊個聲響響共伊聽著伊暗暝的時啊，伊個房間伊個會會壁準，伊個伊個窗仔本準的那個聲響共按呢款，所以家己想家己是伊個伊個鬼啊！上點聲時都轉來來做按呢款啊，伊伊。啊！伊伊伊伊伊伊驚頭先驚了啦，了伊叫伊個伊叫伊個 chaplain 來去 bless 伊個房間啊，做啥物念念啥物經啥物鬼啊，了了，嗯，了閣一個咩？對對對對，伊是去伊你的朋友的房間，是去彼个吊死家己的人房間？伊死的人的房間。哦，OK OK。去去去去 bless。所以伊聲是上共彼个人到底吊死，伊這吊死家己的人滾量，伊滾滾量滾量的時，伊會聲哈呐。啊！伊想講，伊伊想甲你吊的時，你你無你無快快死的嘛？哈，你就滾量滾量的咧。你哈哈哈哈，是按呢款的聲啦。哎喲，吉你。好啦，我跟你去做，我你講我聽。我你捌聽過啊？這你捌聽過啊？頂當時捌共你講過啊？無。伊頭一擺共你講，按呢這年啊，頭一擺共你講。無無，頭一擺爾伊講我聽。頭一擺啊。了了你變。我我捌。我我捌伊久了，知無？啥物？我10年啦，我知伊伊都毋捌講我聽。哦，你你你你你做按怎會風險會講起咧？攏講啥話題講起咧？就是你會你會你會鬼个故事咧。我我講伊聽，我有一我有一個朋友欲聽鬼个故事的啦，欲抾鬼个事，伊了伊講，哦，你愛鬼个故事啊？哈，我有一個鬼个故事，伊講彼款啊，伊講彼款就我啦。哦，聽了共伊個理這個。哎，你你你你你你成日你講平常時無相信鬼的嘛？你較濟。我是無相信，我上緊是伊家己 imagine 的啦，伊家己 imagine 的啦。我無欲講伊聽啦，無伊啊無伊伊就起哄共我啦。我想伊家己伊家己 imagine 的啦。嗯，欸，看來是，若是你若是無相信了，有一日是家己 experience 著，你會驚。阿咪？我愛，我愛。你愛看嚇？愛，你你哈，你若是知有有鬼个會會會會厝啊，是啥物？你講我聽，我我我我著佇欲去的，我欲揣。啊，那我本想，特別我我我我欲揣，特別我家己閣驚淡薄。John John John，你知Batu Ferringhi Road，你知嗰邊有一個厝真正破人叫，伊 local 甲了叫 adorable，你知無？毋知喎。 Adorable，你會看到啦，你駛去Batu Ferringhi 嘅時啊，差不多欲到 Batu Ferringhi 嘅時，啲你若是駛 towards Batu Ferringhi 嘅時，啲 right side。OK。哦，是毋是？伊是毋是講伊伊想落車車呢？伊想落落按呢行行落去啊？彼邊我捌聽過，我捌聽過頂到就人嘛是有人捌講過，人捌去彼邊，人成隻一人頂到少年時去彼邊拍拖啊邊咁樣啊。我我嗲我嗲做 scouting 嘅時候，伊人直直直直人家己講住住住住會會會會較大去嘅厝。哦。看看看著鬼未？伊人講有鬼嘅，我我欲我驚去啊！我驚去。你捌去哦？是毋是講彼個彼個啊？啊咩啊？伊厝是按呢落去海。對對對，落去海，伊樓梯樓梯落去。彼個予人 renovate 過，予人買起來啊咯。哦。哦哦，renovate 啊！做個較媠呢。哦，欸，maybe maybe 媠有無有啊？叫伊叫啥物名字？按怎 Google 按怎揣？啊，你係 Batu Ferringhi Adorable Bungalow。哦，OK，等我揣啊。對啊。 Batu Ferringhi。就是我知啊，bungalow 嘅名是 Adorable 了啦。哦，我未記 adorable，係呢，adorable 個 haunted 咯。係啦，haunted 咧就就欲大邊，毋是 haunted 嘅樹啊，伊伊伊個厝啲，伊樣起厝啲溪時啊，落雨落大雨時，landslide 甲你跋倒去落海啊。哦哦，哇，媠啊，攏樣嚇，我看到真係有人賣喎，特別賣賣出咯，未必賣賣出，未必有鬼，未必有鬼。欸，看來就輸啊，可能。我去過彼邊翕相過。等我諗看看這是毋是啊？等我去位，按怎按怎看 desktop 呀？Screen share，OK，screen share this one，share selected window，是這個哦，啷看？哦，彼個是海嘅邊啦，落去海嘅邊。嚇，這這邊呢？對，海邊看，了正是看落去正，伊看呢？哎喲，真正媠咯！這媠好愛做，特別個是 maintain 伊個 colonial 的 style 呢啊。哈哈，哎喲，我欲買，我欲買。嗱，我話 11 million，幾鐳？11.8 million。哇！買買買買買，我對時我去大人看看有幾哦。啊！我欲我欲買，我欲買。你去買，你去買。 11 million 啊！哎喲。 Ringgit 啦，ringgit，ringgit 你得會你紅包。啊，我我是9 million 的包咯，我都有。無，因為你 ringgit 嘛，嘛是較會 affordable。你 OK，你等等，我欲學這間啊啊，就是講啊，你你啊，新新椒，彼個人啥物真正爽，四百爽，四百爽。欸，四百爽你毋是頂頭有講過咩？我毋捌講過啊。你毋捌講過啊？頂頭是佢一看人每時咩四百爽，真正爽，真正咩？你會叫？Last month。我頭頭來 join 啊。 OK，四百爽來講，但係你頂啊，我你真正叻啊！真叻咩？我聽你講話，聽多啲水內面講話。哦。你聽到我明哦？我聽到你只明。你聽到明？哦，明就叫我照講。嚇，照講。啊，你講下你嘅。我大是一個早幾年蹛佇一個公司做工。OK，一個 mall 嘅。嚇。了我佇彼個關仔角。嚇。啊，真濟人去的 mall 啦。嚇，跟你嘟。我做 as 啊，跟啊嘟，就是跟你嘟啊。了我蹛邊做，了我做about 八年啦，八年內面呢有做這部三四年有有有點點有有事發生啊，彼物件。哦。了啊，我因為我 because 我做的工呢是做在啊啥人啊 in house decoration 是物件，了後 in house designing 物件，哎呀，所以我人，let's say 我 come to 這個這個 Christmas season greeting 啊，我人就做 set up 啊，蹛佇暗暝嘛，都起 Christmas tree 啦，就是去人的厝的，人的厝還是去佇 mall 裏？蹛佇 mall。哦，OK。蹛佇 mall 嚇，了我人愛做彼個 set up 嘛，佢哋物件愛愛做起來，點想講，覺得暗暝做嘛，做較早起嘛。所以我彼陣點想，我請下真正一個叫做按怎，part time casual worker 啊物件咯。啊，了做啲做我家己家己啊啊，這個咩，這個這個 workshop 啦，做物件啦。所以請了真正濟誒 casual worker，有查某有查埔做。所以暗暝點聲做到暗暝點聲時，做講這故事啦，這故事是頭一暝一一晝點聲時，了有我請著一叫啊，有差毋多有八叫人款啦，了有兩叫四個查某，兩個兩個邊來嘅，一個是啊，你講咧 college 啊，了一個是 from 啊 Korea，因 because of holiday 做工，了一個 from China。所以伊人講的話，我人講話伊人無咩驚，袂袂曉嘛。哈，攏是講攏是講咩？講華語啊，講講福建，講福建話咯，講福建話咯，了就是人學了了都好，我未使記了。我是彼陣點算，就是講幾個數啦，做工啊，那個未成嘛。所以了暗暝了，甲了人去 toilet 嘛，哦，欸，點聲愛到來睏了。了我講，我甲你到去 toilet 咯，攏無法度陪查某去攏去啊，查某去查某 toilet 陪人去咯。OK，了查某人成績可能就莫去，我去做銷做銷啊，查某去後去後邊囡仔人一大班五叫查某去，所以講幾講講講講。但我問你，攏是佇幾樓？攏是佇幾樓？Ground floor？第五樓。第五樓嘅，OK。嚇，第五樓。這是等陣，攏是做到啲店嘅，還是做 for 啲 mall 嘅啲怪怪嘅？冇冇冇，OK OK。哦，OK OK，所以 mall management 毋是 public 嘅啦，毋是你樓跤 public 嘅。啊，毋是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 。 OK OK。都啊，嘅我我 OK。像 officers 咁樣嘅啦。啊。你經過 toilet，啊無，啊 sorry，愛經過加百加百件，because of office of toilet 咁樣就去另外就嚟上來是，等啊 security 啊 maintenance 人去的，咁樣，我就去的，所以人行入去咯，人就講講講講講講講，了啊尾兩叫的是放啊你咯，中國加 Korean 的咯，啊頭前的人人先落個查某咯，講講講，了就愛插鎖匙開門咯，插鎖匙開門點是愛開門點是一門就人轉了，人。人轉了開入去嘛，實入去啊！人一插鎖匙愛轉了一門已經袂開袂開入去啊！喲，家己開去 automatic。係家己開去，了我就叫嚇，了我就叫這個 casual 個查某，伊就伊伊加減看到咧，伊哦我看到就講講伊變人轉轉轉。喲喲。了就伊啊，你學嘅有講福建話就聽啊。啊哈，你伊開個門吼入去啊吼，了門換了壁嘛。所以每個都有看到一三個徛了邊哦。喲，嚇徛了邊，了用入入入了後尾後尾嘛對對到這邊嘛，後尾這邊嘛就欸停咗一下嘛，頭先兩叫已經看到啊嘛，後尾就塞入去咯，塞入去對了無法了，個人入對了嘛。嚇，伊徛到門邊啊邊咯。等我同你講，是伊邊安怎？一入個內面咧係哦，了開始開始啊，咁樣啊，叫人入去了，反正了。OK，入去啊，你啊，basin 你看到 basin 咯，較行咯，行你 reflect 到後尾 toilet 就無清清的嚟咯，誒 toilet 咯。所以人我叫呢個駕駛洗手先，了看誒無佇啊，唔要緊咯咯。你伊入頭一間 toilet 咯，係叫啊 local 啦，伊入頭一間 toilet 咯。伊入頭一間 toilet 點時拄著伊咧，伊坐到內面。喲，拜拜拜，吉利。你坐條邊，伊坐條邊啊！一一見打入去無法了，你就行去，然後伊行出來，彼個物件一行出來，我就共伊講，哇！而家我彼陣時我就我共伊講，哇！你夠好本了咯，伊尿你去倒落，伊尿你去入去先哦，欸，你去放尿，你就樣了，我共人單調，共人單調，共人單調咯。一我你無你無對人接，那邊 office 你無對人接啊？無對人接咧，過後而家所做講口嘛，我坐佇 office 內面嘛。過後我就共你講咗，你一入去而家哦。噴尿噴尿了，就出點聲時，閣看著伊 reflect 到佇伊個 toilet 內面，哇！伊驚甲盡，我毋，彼陣講。所以這只看著是一間的啦，講這只看著是一間 logo 啊。一間嚇，了過一間呢，伊伊先會看著淡薄影很。了過後咧吼，整個 office 係哦，整個 office 了一個整個，我彼陣點聲啊 relax 著，諗欸，就是攏面青青嘅，嗯嗯，就是你面青青咁樣款。我講就做做銷做啊，做銷甲擔大幫做班。講面青青，你你個阿媽共我講，佢又講我剛才拄拄著物件，啊啥物件？我拄著鬼咯！你我聽我聽，我個人看到就拎哦，你 describe 講個發發生物件咯，因為兩叫咧兩叫咧。我個發生嘅事個了，變 office 落叫唔就講物件咧。哈哈，對。中國無解，啊啲個，唔知講咩，後尾個就成隻個人就成件，你嘛講講講講講，我記得一條嘛講講講了，了做做講啊，唔緊要嘛，你去 relax 咯，做做做，了做了嘛講做物件，做做做做無久，了我的 workshop 是有一個 roller shutter 嘛，講講欸，頭家頭家頭家，做咩事？哦，做咩事？我來看物件有啦。我嘛，因為我無看到，我無已經藏了嘛。哈哈，到底攏是做工嘅，毋是在上班嘅啦。為什麼出來變 office 啊？了變 office 啊經過加班嘛。啊哦。了，伊講欸，愛看愛看愛看，愛看你愛看物件有了有了有了，哦有影有影，問問問因問問因，了加了人看到，啊，加人看到看到看到烏影。伊到啲夾白啲咯，伊飛來飛去，飛來飛去，烏影。我咪我看見，你嗰時講講咁聲都無見層啊嘛，我看起我已經看無過行啊。你看基本看到啊？我家己無看到，我看我未我無看到，但係嗰時無咁層咧，我欸人家看佢，看看我看無半行啊。所以我證明而家是真，我想講驚講嘅物件，如果像你幾後我這個捌看過嘅嗬，你講講伊頭頭咁正講講吼，伊伊面伊就說伊面講吼，佫無按呢歹看哦。那這擺伊就會就伊面就會就歹看咧講。哦。真正個理吼，because 我 office 我我喺邊做工了，我 office 入邊，because 入邊古早是捌真正是發生做啥 construction 點樣是，然後跳樓啊，啲咁樣了啊。佢邊後尾個幫咧？對啊，就是所以所以所以等陣，啊，等陣每啊是哦呀，哦呀是，後面是哦，dark shadow 成 shadow figure black figure。哦，哦，哦食嘅影啦，影就是成講白樣啦，那影。啊，一飛來飛去啊！係咩事哦？梗係叫佢特別。做毋是按怎你知毋是鳥，還是還是蝦米？按怎講啊？嚇，bat 啊！bat bat 是按怎？People people people，毋是鳥啊，是 people 啊，是。毋是啦，毋是 people 嚟，影咧。伊影是啥物？伊影是怎？伊是像哦哦哦哦影下，你飛來就講，伊就從一個 pillar 吼，伊飛到一個 pillar，個飛一個 pillar，我你迄陣點先嘛，甲咱人見咯。你看到，你看到。啊是你是看嘅 reaction 啊？我我我唔敢看，本 actually，我因為我做定嘅久啊，我無看過，一樣是看到。哦。你講你做我 office 頭前吼，我係我請幾若個真正 artistic 嘅人喺度，咱家己夾位做啊，去畫芋頭啦，打我 office 頭前度。阿妹點聲是啊？你阿妹點聲是啊？你就 cleaner 阿妹洗頭卡啦、長袋率啊，無就是啊洗卡巴嘛哦。一頭特擺看到有一個破囡仔無頭嘅哦，坐佇車我 office。你特別我從來毋捌看過，actually 我做按呢久啦。哦。後尾我聽到甲你講，我毋敢做阿妹當。欸，別節別節啦，別節這你導演個特別哪個？無啦，無特別啊，十八位啊。哦。無，阿明你你特別哪個啊？ Hello，hello。你特小個特別哪個還是特別八位啊？我特別哪個特別哪個？別節中英國中國我對戲是人去啊，阿妹。啊，我愛去，我愛去。欸欸，我聽你講，John 最近啊，馬路較平啊。啊，等等者。最近嘅頂馬路個平啊，個平馬路個人跳樓死呢。哦，是啊。啊，叫喂好啲啊人，啲嘅，我做出嚟嚇，這叫doctor 嘅囝嚟。喲。等個是 heart surgery something like that，伊伊伊伊囝哦，伊後面你有幾間嘅誒誒，哈呢誒 hospital clinic 我唔知啦，伊囝有可能人。伊是 plastic surgery，啊無無 skin skin 嘅 skin doctor。啊，JBMW 咩 series 我唔知，我知講這入邊了報名上嘅二車了二三點暗暝就跳來。哦，Z series。我都發現無幾年。啊，但英國中啦，我你會問咩物件？無，我未講，你聽，你你你有你坐聽場，你袂曉講予人聽，伊人若是看著鬼是去吐字咯。哦，我嗰時我嗰時你唔係見舊時攏講攏講吐字吐字啊，特別邊啲學見聽陣就是講人吐字嘅時，你學我 10%。係啦，share 個個人人咯，按呢講。我嗰時你嗰時你嗰時你邊啲學見 ghost fund。係啦，ghost fund 對對，但係個人背我對去啊。幫手背機票。背機票對對對。欸，我講即係我對對去咧啊啊，這個啊。其他朋友係咪講？其他朋友。 OK，OK。OK，這個是我古早一個朋友咯，查埔來。伊咧是啊，怪懸怪媠先啦，我先講先啦。怪懸怪媠啦，then 啊，伊啦伊是做 des，伊讀 designing 嘅。OK，then 伊古早時是伊是蹛啊騎上咩啦，伊蹛邊水厝，規厝嗰是查埔嘅咯，啊蹛邊讀冊咯。So，因暗暝就到是。我暗暝無開嘛，我 assignment 係啥物鬼嘛？還是啊，so 樣點點有注意到幾若橋啦，樣注意到講啥感覺有人點點聲講有人看著伊人個，特別講袂出是蝦米款的物件啦。特別有時長下啊，樣感覺到人看著，有時啊點點感覺到外口窗仔位有人看啊，所以樣本無感覺到，樣感覺到係按怎特別袂講出啥物嘛，所以無插伊咯。哦，OK，then 有一暗暝就佮人無佇賰賰我個朋友佮伊另外一個啊 housemate 咯，白白蹛啊吼，彼橋咧吼白白蹛橋咧查埔咧伊就蹛啊在一間邊洗衫，OK，喂，這橋咧伊就特別掛掉伊個 project 咯，掛掉 project 咯，做做做做，我 feel 到真正神咗，所以伊就做淡薄 exercise 咯，喂，穿彼時咧吼就查埔就穿啊啊兩條大 singlet 咯，then 穿條 hot pants 咯，then 伊就做淡薄 exercise 咯。哦，伊做 exercise 真係咯，伊人啊壓落來咯，手動塗跤咯，做下 exercise band 來咯。馬仔伊一擺來時，伊嘛看著倒頭邊看著後尾咯，伊看著一，伊看著一條，伊看一一隻鬼啊，跍佇邊啊，看伊跤喙咯。耶！鹹濕鬼，鹹濕鬼。對對，看這看這跤喙哦，看甲閣袂曉游種做，伊食甲亂了，做伊想要獨獨咧出來閣跋倒咯。沒啥物啥物事哦，所以閣不要緊個，伊伊伊樣就才驚吼，伊樣閣較尾講，哎喲無啊，我買大一邊，我買大一邊了咯吼。馬仔伊毋知是去日衰的事做，我伊樣就伊朋友就講，別去去，我我我我紅毛都載載載你出出去別個朋友的厝蹛咯，伊就較尾抾白抾白抾白，抾了吼，樣就一頭數厝的紅毛都出去，彼是紅毛都爾。所以彼個伊就洗衫個查埔，伊擺去 clinic 嘛，跋倒嘛，所以伊就紅毛都咯。咧伊叫彼個查某就坐後背喎，彼個查某坐後背吼，伊啊，樣就坐坐上身摩托咯，樣伊伊大位講講是啥個有山山坡的，很有起落起落山坡的，彼個 area，我毋知佗一邊啊，所以就滑滑滑咯，較尾滑滑掛著滑咯，暗暝那時是誠滑啦，伊半暝半暝，所以滑滑滑風險一落就鼻著講，你鼻著啥物味哦？啊，鼻著物味講，遮臭味哦，真正臭味。伊就講鼻著咗，所以樣彼時樣穿條 helmet 是嗰種有一個有一個 plastic 冚來嘛。頭前嘅啊，面嘅嘢啊，對，啊啊，對對對，所以啊，沒有曬下過掉。啊，無啦，毋是唔是伊咧吼，伊就伊就。按怎你 echo 去你聲？按怎你唱 echo？無啊，OK，伊咧就我去放酒，去做飯。我你本知啊？我聽到 echo，我聽到 echo 了未？哎呦，第三個再相接。所以伊就伊就樣 OK，同紅毛多樣穿有個 plastic 冚咗頭前嘛，一個一物件嘛，繡啊嘛。所以紅紅，伊就鼻就鼻啊就紅險就。一去看到物件飛過來，是想是鳥來就，馬拉知吼啥物哦？是死老闆來。耶，死老闆啊！等等啊！啊你啊拄好樣看到一粒頭飛過來又閣不要緊個個條條應該是長較大，彼長較大閣拂著頭前去抾查某頭尾。哇！好彩有查某伊個伊個載就摩托無兵無兵啊！啊，我計歡鬼就，啊，我後尾叫做遮個亂，不好名遮個亂就。喂，伊真的是看著，因為遮現遮現是再講是一粒頭來，特別看袂清楚，因為摩托咩嘛，彼粒頭本拂著伊條條咧，毋知啥物鬼，長較大啥物鬼啊？哦，是頭拂著。係有有掉血哦？無，樣樣樣過後，樣有行起來看。伊看著伊鏡邊是啥黏黏的物件，毋知啥物鬼咧。哦。哦，樣看著樣就是講，我講人衰啊，直接拄兩刀。啦。了誒，了我我唔明你啊，啷敢人知死老闆是咩啊？英國中知死老闆是咩啊？我唔知，我唔知，講講，我變累了。是啥物來？死老闆是啥物物件？講話。 Actually，死老闆咧，我就是樣講啦，是講有時樣那樣有練淡薄聲講講，毋是講頭聲練練彼個 black magic 彼個物件。所以樣練了後，樣會樣會頭佮樣 body 會 detach 咯，分開咯。分開了後，特別伊等等下會掉掉哈。我知我知我知，伊換啊名，伊換啊名是 Penanggalan。哦。 OK OK OK，這我毋會知，好少聽。哦，OK OK OK OK。是塗殼爾，是塗殼爾，了會會飛飛了，伊的塗殼下底有伊的 entrails，佮了伊哈，對咯對。塗佮了哈。伊的肚頭對對，等下肚。對，眼衝。對對咯，下呢就是死老闆咯，Penanggalan 啊，你叫。哈，Penanggalan 啊，你看啦，你揣你對你 kamus 啦。哦，Google 毋揣著啊，Google。根本是揣著。欸，頂當毋是咱有看著彼個一個 Facebook 人一個 post 斜斜 Penanggalan 的咯，會叫。逐逐擺是食。一擺咩？逐逐擺是食無食無的塗殼，長長頭毛的，烏的頭毛，長長的。嚟所以講暗暝點先是我袂使拍衫，拍衫咧背點先是會膠掉可能。哦，欸，特別人講，啊，個個老人，個我個老人閣有講，暗暝時你行行時，你會鼻著啥物，你袂使講的。哈，對。啥物你袂使講的。香啊是臭啊是啥物，你袂使講的。哈，對對對。對，你的味。食啦，暗暝拍衫咯。欸，當時，不是。欸，等陣我講，嗱，你講 Penanggalan 咧，我講聽過人講係哦，彼個死老闆是自家食彼個查某的的這 period 的血。這無物知啊。呀，對。你捌聽過哦？哈。我古早時我捌聽過，我去我踮咧參番仔踢球的，然後人個啲巴當點先是啊。樹樁樹樹林樁咱比較說大啲，一打點聲是，啊，金邦點聲是，啊，了我奇怪啊，樹樁，啊，一個樹樁啊，規個是樹樁一條，啥兩個物件，啥兩兩個無啦，啊，彼物件，欸，覺得，我我就問我，彼個是啥物樹啊？一人是長個生樹樁生啊，了閣閣啥毋是無啦，啥物鬼啊，啥肉啊，彼物件，了尾人共我講咧，彼是飼死老闆來，了伊是死老闆來講，伊彼是按呢物件來，人共我講是牛的淋巴來。牛的淋巴。呀呀呀！哦，呀呀呀！我我聽著過呀呀！哦，我毋捌聽過牛淋巴，毋捌聽過喎。啊，掉牛淋巴。我想講掉，我想講掉咧個 tax freedom 咯，對未？欸，各位，佢一開你你一聽講到啲 Google Plus 啊，是一句來，有影？哈，你是一句？歡喜歡喜。哦，你是歡喜歡喜，家己你厝人敢若睏了，敢若剩你一人啊？無啦，樣聽著聽著。哦，聽著個了。欸，你女人有幾個故事我講我聽？嗯，未啦，因為我是蹛拍前波大漢的，我耳仔就是目間東蒙咯。了負責阮細漢時本是結潲咯，阮細細漢阮暗暝本阮會走去目間東望佚佗的。遐邊睏阮爸咧，阮規班去邊佚佗，所以我人對這个無驚啦。哦，攏關事啊，是吧？係啊。比如講，啊，負責我十幾點聲，我聽一個誠義理的故事，你應該是正的咯。哈，你講啊。啊，樣蹛咧拍前波 A block 去哦，毋知啥物 block，這是 A block 啊，啊個啦。樣講有一道時啊，伊伊樣蹛七樓，然後一日伊七樓啊邊，敢若七樓邊邊無電了。啊，然後一邊規層人聽著講一種的跤步聲，特別樣徛出來看咧，無看著人。欸，等歡喜歡喜歡喜吧，你講你去較晚你莫講較大聲就袂啊，較晚你莫。無無，你去去較晚，若無我聽無咩著，你想細聲。哦，聽袂著，哈，聽袂著哈。啊，伊這個咧是 A block 七樓，有當伊樣十幾，我十幾歲當時啦，我爸汝40歲咯，啊個20幾年咯。啊，然後有一當我知影有一日七樓，啊是伊个規座嘛，敢若有電火咯，拄啊一日啊一日七樓規座規層啊，規層無火去咯。無電了啦。了樣啊，了紅樣伊一無火點聲有爽跤步聲，伊的跤步聲。哦。啊，了你伊樣啊個有幾若分鐘咯，了過了幾若分鐘。啊！你其實毋是，伊厝人有出來看，了有人啊無人，特別樣看無人，特別樣聽到咧聲。特別過了無偌久，咧聲無去，這個無去呢，伊個火電就轉倒轉來伊。哦。我剛聽佇二里當。你特別你家己捌看，你家己捌看過啊？家己捌聽經驗過啊？捌聽過，是聽人嗰邊講啊。嗯，我是啊。無上 blog。我是啊，朋友啊。哦。一拍清波嘛，是一隻我一隻朋友，頂到我是查撞嘟的嘛，所以我一隻朋友不是大拍清波的，你是大拍清波的 flat 朋友。我冇撞嘟的，我冇撞嘟的。撞嘟，你不是撞嘟的啊？你不是差唔多佮我平歲，你40歲，你是。我撞嘟的，未共你大人九個半。蝦米蝦米嘅蝦米嘅？你這是大哥大啊？阿咪乜哥啊？因為你我家己本家己經歷過過。按怎你按怎你細聲攏嗰邊講較大聲會哦？欸，我驚大聲嚇死人。袂袂袂嚇來，要笑啊！嚇來講講，真正要笑啊！欸，等陣，等陣我問你，乜哥，乜哥？你而家真是，我看到真正濟刀。乜哥乜哥，我問你，你是毋是撞到的？highway 位啊，我共你講，你聽清楚，這邊個了大家。聽到聽到，我問你，你是毋是撞到的本呢？位啊！我到佇 highway 位，到佇這個太平位哦。這太平上差不多，你 from KL 落來差不多180 kilometer 到甲200 kilometer 邊啊。我捌看過一道咯，一個馬甲囝的咯，馬甲囝徛 center 的 highway 位咯。欸，徛 center highway 先欲過橋咯。了我回來，我就我袂開慢車嘛，了所以我行 top speed 嘛，百幾分嘛。來到時我看真細緻咯，了看見講伊會衝出來彼物仔嘛，彼物咯愛愛較細緻咯。但有影真正伊我來到，伊有斷去，真來到煞斷去，伊來斷去喎。欸，特別，當晚時我佇 Twitter 有看到阿周講啊，Padang Tembak is famous with suicide cases. Any stories to share about it？喏，because 上面有關的，就所有人人跳樓時候，咱捌聽過拍清波跳樓的，會會告訴我，會幾個告訴？恁當時是啥物啦？拍清波這個我是聽過，就是伊會咧啊電梯。你坐有個電梯一開門起來的時候，你會看到佇門等你個嚇。哇！按呢使得。 John, sorry 啊，拍清波是佇佗落？拍清波是 Padang Tembak。Padang Tembak 是愛淡的，愛淡的，講伊就一個 flat 嚇。 OK。啊你啊，馬哥馬哥轉來未？嚇講嚇接去講。看著伊咯，了看著伊欲浪過條路，了人嘛看啊，到個面前時看無對比咯，這個毋是人的，just 一個 shadow 安咯，看著。了伊有影真正創講，伊是種咧，伊是伊是創過，伊是下攏佇 highway 過去嘅無，攏到到攏出地方人，就是emergency brake 嘛，落力嘛。啊，我就是看毋是咯，我 stop 過咯。衝過。影的朋友我就無影咯，攏有看著半項咯，啊，逐逐个無看著。哦。啊，我到佇 highway 位嘛，天空講嘛毋咯，主要都對啲啊，普通啊，已經啊飲水人講，講人講好似飲水咁樣。飲水啥物意思？未一個一個月後的，伊就予我，伊來 punish 我咋？我到佇上嗰條路去了，喺過時時的，我搞到好實路時啦，伊予我規定 N 規定變到，你一電車 engine 變到去無？加了就是前面 brake 啊，steering 加了啊，無通力了。你係咪物件變？你大一變還是你 engine 歹？啥物？你 engine 歹去啊？無，伊開了一炸。嗰啲 highway 有爆炸。你大約還是爆炸，是你 engine？冇啦，engine engine。哦，engine OK。哦，OK。 engine 爆炸。你是上就你看到你鬼位啦，看到一個喺你惡惡惡影位，就在那邊爆炸。我佢後佢後咧，佢後咧，我住在 highway 到時講，我問一個巴士人嘅，巴士人就我講，有影聽聽這邊有甲有一個一個媽，甲一個囡仔到邊自殺咯，啊，但反正代誌嘅。哦，伊自殺，伊是按怎是自殺是跳出來予車撞啊？伊自殺的，伊伊內情我無知，我是所在講，伊彼邊我拄著位有可能發生有影驚驚人自殺，嘛較驚款咯。嘛較驚那邊自殺。啊！欸，你講什麼？你講撞嘟你告訴誒？撞嘟你啊？撞嘟無故事啦，撞嘟啊到你個情形嘛。哦，欸，特別我問你，攏兩人攏是啊，你攏是東澳來曉頂到？馬哥加這歡喜吧？啊，是是是。攏是幾年畢業的？我1989。1919啊，嘛真正老哦。1989。1989，OK OK。啊，這這好個等於是到底撞到等我了，我咧是到底人邊咧人就是就姓。我等人名講龔小小，你捌聽過無？龔小小毋捌話。我問下你者，你比較無大啲研究。一一人在龔小小，等啥物？啊？Georgetown。 Georgetown。 Georgetown 叫無講。特別你你是你是你毋是撞拄的咩？使看哦，Sekolah。哦，伊毋是撞拄的，OK。算啦，龔小小，毋知哦，啊。毋知喎，攏知哦，攏直直知聽講，直直知試講小小啥物等。 Georgetown 有長，你毋知咩？Georgetown 有長啊，到巴杜蘭江望位啊。巴杜蘭江的望。哦，我知，我知，我知啊！咧咧咧咧咧咧咧啊！毋知咩叫咩 mechanic？啊，你毋是啊？你啊 convent？ Vocational vocational school 誒嚇。哦，你讀 vocational school，你是讀咩？啥物啥物課啊？啥物行？我啊，vocational 隔壁 Georgetown。哦哦，Georgetown，哦，我想 vocational school。vocational 隔壁 Georgetown，我真是會記淡薄淡薄，無咩會記啊。講少少事實無咩會記啊。了了啊，講少少，彼邊會等後尾有哦，彼邊毋是有磅的後尾。古早我細漢時較少看著啦，了我過啊差唔多入幾30歲去，才有看著。哦，你是平時成日講你人去人厝是去客棧啊啥物，你會啥感覺著會看著？感覺著看著是袂好，比較人比如講人出鋪，人都到啥物，咱人入房間，人愛注意有幾點咯，有的放大面，有發口。你特別你特別按怎按怎做該報備你咧？出去去客棧是嚇？我應該是免免免報備了啦，因為我一路來有加減，莫用講濟啦，拜得拜得神多自有神保佑。哦。 OK，thank you，thank you。 OK，然後大家都喂就到啲學學之間啊啊，直接講就等於403，403個字嚟嘛，道理。 OK，แล้ว我知道點想做咧 Christmas set up Christmas tree。嚇，佢再 set up Christmas tree 下來。啊，Christmas tree set up 點想啊？set up 點想是 about 做個啊 Christmas tree set up 好死了，แล้ว key set up 另外一位。就是我佇人講 concourse area 啦，然後所以離開，when 伊 Christmas tree 離開離開個你 concourse area about 有啊500 meter 咁講法啦。啊。 So 因為兩500 meter 佇 corridor 內面呢，你 corridor 500 meter 伊有逐擺有人有擺 promotion 啊，啥人啊水啊哦，啊擺 promotion 做啥擺。拜沙啦，拜什麼拜沙啦，拜金星啦，啊拜一個一個了樣拜下。這邊就個個嘟八嘟嚟啊！啊對啊，嚇了，那個鐵嘟嚇，了我就做另外一個 set 佇 concourse 位，了 about 差唔多我4點點聲時就聽到人樣，聽到人樣了就看到人啊 security 啊，actually security 啊，咧伊就坐掉。咩啊？我袂樣都樣。OK，了了伊伊就坐掉一個人生的 promotion 搞到，伊坐到被伊結甲紅紅規個面，咧結甲紅紅，我邊當聲時了就因為 because 伊坐到邊拄拄好咧，伊對面的 corridor 彼邊有一個叫做security room 到彼邊，所以人直直爬起爬起爬起無聽無面，咱人行出來，security 看到伊坐到邊結甲紅紅，咧嚟樣個邊我看了講無關皮啊，了我食啊啊尾又無了尋朋友，了加了人來錢來掠了伊。佢哋唔知唔知唔知咩故事發生過，咱知道知道點聲，我講白都走啦，講走走走，一第二日早起點聲時，我就偷聽，原來呢，這個人呢，這個 security 呢，因為我 set up 一個 Christmas tree about 有20幾尺、30尺，我佇海嗰邊嘅啦，我佇海嗰邊嘅，嚇，了佢了伊看到一個白衫嘅人呢，就繞掉徛了，繞掉用手按繞掉動了 Christmas tree 行幾若啦，你行幾若啦，因為你看伊看你點聲是樣嘅，哎呀，阿爸不，阿爸不，你這把什麼處理啊？你人啊變過來你。佢看到伊指真正笨，伊喙上作個，伊喙上作個咧彎起來，伊喙成啥物？你講伊喙，伊誠長的舌。伊喙成，你講伊喙成個啥物彎起來？伊喙成作個作個。哦，Joker。作個啊，啊，Joker。翹翹呢？翹翹起來啊，翹起來哈。哦，這個咧。長的話。哦，哎哎哎。了。啊！你伊伊就喺度背，伊伊喺背，伊手咁搭過來哦，伊就伊個頭頂哦，伊背過來，伊搭到伊，那規人就講起了。哦。伊講事實很，伊講起了，伊就啊啲伊入咗去人咯。你後尾咧，伊會去到，伊會行到佢哋啊，人生頂坐了，坐了結個紅紅嗰邊點聲時，啊頂伊啊未 control 家己啦。你你把你 security 呢度啊逼住咯。我記得去背書，背書無聽無聽，咱嘛走出來看，到底啥物事咯。咱when 你人一看到就知發生咩事了。咱就突然間就入小咗，甲做人講嘅，咱講嘅就是吐字咯。哦，你突然間你來個吐字咯，你等你，彼是兩個講起身軀。哦，你就吐字哦。你吐字，你吐字伊就起哄啊！伊就無愛，伊無暑假啥物件會頂成項個。你起哄啦，伊壓規個桌頂彼個，迄種規個桌頂啊，定規個人心哦。你人心啊，到了啊無辦事哦，幾千幾千啊，十幾千哦。到了嘛落來，哦，到了嘛落來，地又地啦，壓鐵鏈來包伊掠了喲，掠了喲了，到了人熱了喲，了掠到等於是office 咯。到甲第二日請。伊未請過，一第二日啊，了番仔來做物做咧針黹物件，物件，早早做了做了，佢又請了請了你這個是番仔來嚇？番仔來。了過後了，就問咗彼人呢，彼人已經莫做工了，伊驚過頭咧講。哦哦哦哦，提愛提工遐。所以而家彼邊，而家所講彼邊啊有若就講的，所以若就講哦，當時一般時吼，古早當今伊解決 building structure 解決啊嘛，啊古早彼邊是有。一個 playground 啊，香港或者啊，或者邊仔邊有一個 playground 的，所以 playground 邊仔邊有一個爛就講的，所以逐擺點聲時啊，有人啊放工了後，就放放啲門啥，啊邊有一個有有一個細位的門細門仔邊哦，咱就咧擺爛就講了放那邊了。哦，這是 before 起的咧，before 起 mall 也是還是？啊，before 起起起新的位。哦。欸，當今我聽人講，當今閣有起掉，是毋是？啊你當今有一個新的位，是毋是新的？講個一我你個你彼邊閣一個起掉一個新的無啊？是哦。對對對，Paragon Paragon Gurney Paragon。 Gurney Paragon 啊？到底到底佗一間我都毋知，我都毋知到底佗一間。伊是伊是你知 Gurney Park 哦，Gurney Plaza 邊仔的 Gurney Park 哦，這個 apartment 叫做 Gurney Park。 Gurney Park 的 apartment 啊，想袂起喎。Gurney Park 的 apartment 是毋是彼個 Gurney G Hotel 的邊仔的？伊個啊，對對對，伊個 seminary 啊，有一個 seminary brothers 嘅 seminary。 Oh my god！我真驚，我真驚，一間厝我真驚。啊，無伊人 restore 了，真正水了，John。哦。伊嗰啲白講你伊地理就是古早 Upland School。哦，I know I know，我特別我對我爸去啊明嚇。嚇，伊規個當佢規個地坑了。然後伊 remain 掉伊舊 building 這邊。哦，because 特別 heritage 特別特別 remain 掉。啊，對對對對對，就是按呢講咯。哦，你係你是 shopping mall 嚟本啊？下邊 shopping mall 邊較大間。你爸兜去鬥 Christmas tree 哦？冇啦冇啦，我咪做暗暝工。我同你講。我做暗暝工，我會見啊誠聽，當時啊，你會聽到人唱歌啦，咱毋知講是毋是啊？是人還是鬼都毋知啦。啊，咱會聽到哈，你下班你聽人唱歌，到時就了，差不多就快暗了啦，啊，七八點很，你聽逐擺人 security 你就聽人唱歌，唱歌就是夾百，了。一路到超勁啊，歌唔要緊啊，就是可能人人 tea break 啊，無事做了，可能勁啊，就無就是咧啊 staircase 啊，講你啊啊尾落樓梯啊，staircase 啊，嚇，跳勁啊歌啊，送婚啊，啊，你跳勁啊歌就一逐擺用聽到行過就聽到，了嘛講 complain 咯，你嘛去 check 咯 check check 無，你到時敲點聲時，大啲咩敲點聲啥物意思？哦，這個無相點聲敲是。啊，你伊跳勁啊歌，你嘛。哦，講好勢哦，無大家人去等咯。然後我住佇我 office 住佇第五樓，我第五樓一去去，伊伊去一站就半站啊，甲轉去就是第六樓嘛。所以住佇半站點聲時，你會聽到伊聲咯。你聽到伊聲時，你開門哦，伊唱勁啊歌，唱唱唱唱啊哦。了人開，咱嘛變為樓梯轉去，你看到紅衫個人咯。查某查甫毋知是紅衫，伊就撞起咯，撞起我嘛共了人追去咯，追到第六樓點聲時啊，站點聲都無，彼站點聲無新店遐起過，所以第六樓誠少人北邊的，所以會開个查查門哦，伊就殺入去哦，就聽講是無佇啊，啥物 vanish 啊，揣無人的，揣無人的。哈，同樣無去了嘛，敢若人去去揣咯揣看，欸，離咗邊咯，都就位咯，哇，入啊入入入入無，係啊，你你 experience 到是第緊張咯，你對嗎？你你你你無去對啊？你家己？哦，我去對，我去對，濟人對啊無驚。啊啦，你你當伊對啊，是個揣無去，還是閣較驚當伊？啊，揣無去，我心就冇錯錯咯。啊，你暗暝當點做未工啊？你 step up 你吼，step up 你聲時你會聽到講吼，有人唱歌啦。啊，萬一你去對個聲，點聲聲，即走去對面啊，可能會發生款事的。嗯，我當佢熟熟熟熟，你做你做工做嘟咕嘟咕點聲時，你聽人啊叫你名啦，啊，物件。啊，欸，四四百雙啊，四百雙。這是。你無共講，你無你無共講人叫名叫名的彼個故事啊？哦，你捌四你捌四百雙個四百雙個，這是朋友來啊？伊介紹我來聽。哦，哦，原來是你介紹這這其他朋友來參的。啊，伊成在，伊成在。哦，這個叫名，你就是大啲一個 concourse area，我做 set up 咯，大啲樓跤，我有一個叫做個 winches 叫做咩啊？叫咩？這個這這個鐵，這個 winches，這個鐵架哦，大啲對面七樓邊哦，慢慢放落來樓跤。伊伊是一個 pulley system 啊，叫做拖了一個 structure 直直角角咧放落來，了才吊物件起，彼個叫做 winches 啊。所以我人人呢就 stand by 幾若人就 stand by 佇佇 rooftop 彼邊嘛，because 彼邊 control 嘛。所以伊 control 後就在訂 button 就係講對面有兩叫，啊個對面有兩叫，四叫人很多佇佇對面，啊出面下底人喺做工，所以下底人喺做工呢，人咧調點聲時啊，你啊 prepare 就調調調點聲聲是工做嘛，所以你你對面人會使的嘛，等啊2點鐘分啊，你個來慢慢起落起落 testing 咁嘅，所以就是成過頭你就困了第一對面那個，彼邊古早彼邊點聲，彼邊路路邊有一個路來挖開，彼鐵網你看咧樓跤，你看落去啊，你偷偷卡女啊，習慣啊，因為卡女啊，就會流係唔裝的，所以有兩叫徛對面，兩叫徛對面，然後那獨孤了就困了咯，然後我就叫朋一個朋友咧，伊就名那個女王啊，然後伊就獨孤獨孤獨孤，女王啊，女王啊，最注意最注意，做聲叫啊！了無人樓跤人就無聽著，無聽著嘛，毋知啊。了那個了伊過就一百呢，蹛佇邊仔的，就無插小嘛，小的一個發嬌專做夢咯。你問啊，你問啊，我一個人衝去跳起來咯，衝起來，你嚟走我買買多樓頂做工嘅講，達數啊！哦，我發生緊事誒，because 較頂六七樓過後，七樓就是六六樓呢，就是一個一個戲台嘛。嚇嚇，一個是戲台，咧 above 的戲台彼邊就是阮徛位咯。做戲台彼邊哦，有當時啊，彼台 when 伊做報名條點聲時哦，有誠濟人嘛。咧 when 伊無做報名條，你聽著戲台放戲本呢種。哈哈哈哈。嚇，because 樣新的戲哦，伊人在開掉。大大聲，就是講啊，大大聲放放咗別間空啊。啊，對對。你你去到啊，就我 because 你無行彼個 escalator 咧電，唔 escalator 落到樓跤 ground floor 嘛，阮來入邊仔門去坐 lift 落樓跤嘛。所以因為 escalator 邊邊只樣擺哪個講呢？樣擺樣一個。哦，到底到底 building 內面。嚇，building 內面樣家己有福袋。誒，講了，我聽人講啊，because 內面邊哦，樣這個大啲。一間的戲台內面吼，一定著有 reserve 哦，有兩三位哦，彼個人，彼個無無放出予人，喏無予人坐。無，啥物物件？一定著空。戲台的位啊，戲台 seat 啊。戲台內面哦，戲台內面哦，伊伊有一排內面有兩位，一內啊，其中內面一排哦，伊有兩三位哦，伊留掉的無予人啊無賣出的。哦，了可能人去換位，人去換位山咧就好啊。啊！你我毋知啊，我聽講是按呢款啊，用無好的。哦。然後問內邊的人講啊，用無方便講啊，我毋知意思啦吼。嗯，無方便講。我知我知，甲辦甲辦樣去換位咧，就去來你的節目講故事。啊，係啦係啦，我有一個共我講，好好好，我有一個講。OK，差不多啦，就點幾鐘，差不多點半鐘啊。然後啊，感謝你人誒誒故事啊，我的特別嘉賓呢，就是其他朋友咯，逐擺走去了誒誒靠近嘢咯，然後閣有啊阿莫丹的 producer 阿莫丹的歌，三百八讚。然後新椒共講啦，講幾個事的這個啊，這三百八讚，然後閣個新椒講幾個事誒誒啊，真正爽，四百爽。四百爽，那個無無相信鬼的啊，英國中。無影的啦，無影的啦，甲了。我愛欸，其實我是愛相信的啊。我毋捌看過啊，是講我毋捌經，我毋捌經驗過，我捌 feel 過淡薄啊，較食啊，啊咧一邊嘅毛可能，特別我毋捌真正經驗過，我想欲經驗，你想欲經驗無英國中？無啦，我老實講啊，我我本想甲你啦，我我愛我愛相信的啦，特別一想就一想就袂啦。係啦，是啊是，我本是愛相信。了閣有我人的誒啊，這个無面的誒，這個啥物啊歡啊歡喜家庭，一號、二號、三號、四號，加加啊麥哥嘅一間。感謝各位聽眾收聽，欸，下禮拜閣倒轉來聽，若是講咱有興趣聽鬼的故事呢，攏特別去 add 我佇 Google Hangout，欸，毋是，毋是 Google Hangout，Google Plus 的，咱去 plus.google.com 咧，下了 sign up 了是去揣邊咧福建 .com，邊咧福建 podcast 的的 page 位佇 Google Plus 的位，咧 add 我 add 我了的時咧，或者我做 Hangout 時，佮了佇邊咧福建的 group 的人。會會使啊 join，所以咱下禮拜閣倒轉來聽阮個新的話題啦，感謝各位聽眾，佮來講各位講拜拜，拜拜，拜拜，拜拜。